พากันซื้อรถถีบ เอาพี่น้องเนาะ เด้ ถีบคันสีฟ้าพี่น้องเนาะ มาบ่อนที่เพิ่นพักเซาหั่นน่ะเนาะพี่น้องเนาะ ผู้น้องเพิ่นถีบ ไปบุญเนาะพี่น้องนะ ไปบุญไสน่ะ ไปบุญนั่นนะ ไปพุ้น ฮะ ไปพุ้น ไปพุ้น โดย กินข้าวยังมื้อนี้ ข้าวแล้วบ่ กินแล้วกับอันน่ะ น้องไก่ น้องไก่ โดย โอ้ ไปบุญเนาะพี่น้องนะ ไปบุญไสน่ะ ไปบุญนั่นนะ ไปพุ้น ฮะ ไปพุ้น ไปพุ้น โดย กินข้าวยังมื้อนี้ ข้าวแล้วบ่ กินแล้วกับอันน่ะ น้องไก่ น้องไก่ โดย โอ้ คืองัดผมงามแท้มื้อนี้วะ ผมงามได้ยืดเนาะ เออ ยืดบ่นี่น่ะ โดย โอ้ ซบแดงครับแต่ว่า ซบแดงแล้วมันมักซบแดงแรง โอ้ ใส่ถุงตีนอีกเนาะ ซื้อถุงตีนใหม่ นี่ไง โดย พ่อสิไปเฮ็ดเวียกเด้อมื้อนี้เด้อ พ่อสิขึ้นไปนอนอยู่พุ้นอีกคืนหนึ่งเด้อ โดย แล้วพ่อก็ลงมาโทรมาหา ฮัลโหล แม่มาเนาะ สบายดีเด้อเนาะ ใช่ มีตู้ มีตู้ไปได้บ่ ไปแล้ว ยังหุบผ้าหุบแพรเฮ้ย หุบผ้าเฮ้ยนี่ ไปหมักกุ้งไก่ ฮะ ไปหมักกุ้งไก่ใต้พุ้น เออ กุ้งไก่บ่ โดย เออ ตบเครื่องให้พ่อแล้วบ่วานนี่ ตบแล้ว นะ อยู่พุ้น พ่อมานอนนำม่วนบ่ โดย แม่บ่ได้ให้ติ ไปบุญกับแม่บ่นี่ โดย เออ อาดุลด้วยฮะ ไปโรงเรียน ไปโรงเรียน เฮ้ย กระแตกเงิน มันมีกระแตกเงินบ่ไปบุญไปเนี่ย บ่ อีแม่เอาซื้อเงินแล้วเฮาไปเอาขนมเนื้อจีนแบบนั้นว่า อันปลดออกไปเสือเฮาเลย นะ เสื่องไว้เลย เออ โอ้ บ่มีกระแตกเงินซ้ำบาดนี้ โดย มีกระเป๋าพายซ้ำเนาะ โดย โอ้ย อีแม่เสื่องเงินไว้ให้เฮา เออ แม่เสื่องไว้ โดย เสื่องไว้ไส เสื่องไว้ปุ้น คือเดินข้าพุ้น ขี่จักรลงไปบ่นี่ โดย รถจักรไผนี่ รถจักรเฮานี่ ฮะ รถจักรไผวะ แม่นบ่ บ่คักๆ ดู รถไผอันนี้น่ะ รถ รถบ่าวหยัง ใช่ รถใช่ บ๊ายบาย ยังบ่มีรถ หาเงินได้ก่อน บ๊ายบาย โอเค โอเค เดี๋ยวเนาะ พ่อทำไมเด้อ เด้อ เอา เอาไม้คืนก่อนนี่ สบายดีป้าลุงก่อน สบายดีป้าลุง พบกันไหม พบกันไหม นี่พ่อลงมาพุ้นแล้ว พ่อลงมาพุ้นแล้ว บ๊ายบาย ลืมพงไป พากันลงไปบุญพี่น้องเนาะ บุญลงหมักตกบุเพิ่น กุ้งไก่เพิ่นเนาะ ค่ำบ่ขึ้นมานี่ ฮะ ค่ำบ่ คนเนาะ บ่ล่ะก็จะได้มาซื้อไอ้รถถีบเนาะ เอา สบายดี วาสนา สบายดีเด้อ สบายดี สบายดี บ่พร สบายดี เอา พี่น้องไอ้น้องกับป้า เปิดภาพมามื้อนี้ทั้งเบาเกิดก็ได้มาเห็นคลิปเนาะพี่น้องเนาะ ทั้งบ่าวหล่าเพิ่น พี่น้องเนาะ บ่าวหล่าแล้วก็บ่าวสัญญา บ่าวพรเนาะ เพิ่นพากันไปซื้อรถถีบให้น้องเวยพี่น้องเนาะ น้องเวยเนาะ เอา ก็ถือว่าดีใจนำเพิ่นเนาะพี่น้องเนาะ ซื้อรถถีบให้น้องว่าซั่นเนาะ เพิ่นไปเมื่อวานนี้พี่น้องเนาะ เมื่อวานนี้บ่าวพร แล้วก็บ่าวสัญญา แล้วก็บ่าวหล่าเนาะ เพิ่นพากันไปซื้อรถถีบให้น้องเพิ่นพี่น้องเนาะ นี่ เมื่อวานนี้บ่าวเผยก็บ่าวแซนก็บ่ได้พากันเข้าไปพี่น้องเนาะ เพราะว่ามันก็ค่ำ หรือว่าทางไปก็ถือว่าค่อนข้างที่จะลำบากแน่นอนนึงพี่น้องเนาะ ก็เลยบ่ได้พากันไปพี่น้องเนาะ อันนี้ก็เป็นอัน เป็นข้างหน้าเนาะ จาก นี่เพิ่นพากันซื้อรถถีบ เอาพี่น้องเนาะ เด้ ถีบคันสีฟ้าพี่น้องเนาะ ไปขี่รถถีบเด้อ ไปหาตะกอง เขาก็ได้จ่าย เพิ่นพากันไปซื้อเครื่องซื้อของเมื่อวานนี่พี่น้องเนาะ เพราะว่าเฮาก็อยากเข้าไปอยู่พี่น้องเนาะ มันก็จักจั่งใด น้องอาเบยไปรถถีบคันใหม่แล้วก็ปั่นนะพี่น้องเนาะ บ่าวพรไปแล้ว น้องอาเบยปั่นไปแล้วพุ้น อ๋อ เพิ่นก็ขี่เป็นแล้วพี่น้องเนาะ โอ้ หลายคนรู้จักบ่าวพรไปแล้ว โอ้ บ่าวหล้านี่ขี่นำก้นนี่เนาะพี่น้องเนาะ บ่าวหล้านี่ขี่ตามก้นเพิ่นนี่ พากันขี่ไปซื้อรถถีบแล้วก็พากันขี่มาบ่อนที่เพิ่นพักเซาหั่นน่ะเนาะพี่น้องเนาะ พุ้น ข้างนอกเพิ่นถีบ เอา ก็ถือว่า แสดงว่ามื้อวานนี่น่ะ ทั้งเขาบ่าวหล้านั่นสิรอทางบ่าวพรอยู่ตลาดจุดสุมพี่น้องเนาะ ทางบ่าวเผยก็ได้เห็นเพิ่นคุยเพิ่นลมกันอยู่ว่าให้ทางบ่าวพรน่ะเอามาไวๆ ว่าซั่นเนาะ ก็ประมาณนี้แล้วพี่น้อง เพิ่นคุยโทรศัพท์กันวานนี่เนาะ พอดีว่าทางบ่าวพรก็ได้ไปพักนำกันเนาะ กับบ่าวเผยบ่าวแซน เห็นเพิ่นโทรมาใส่กันอยู่พี่น้องเนาะ ทางบ่าวหล้า ว่าให้มาไวๆ หั้นนะ แบบว่าเพิ่นคือสิตกลงกันเนาะ สิเตรียมไปซื้อรถถีบให้น้องเพิ่นนะพี่น้องเนาะ เอา ได้ทั้งรถถีบ แล้วก็ได้ทั้งโทรศัพท์ แล้วก็ทั้ง คือว่าวานนี่ทางบ่าวพรพากันไปเบิ่งที่ดอกที่ดินบ่เนาะพี่น้องเนาะ บ่ฮู้ว่าสิได้บ่เนาะ เอา จั่งใดก็ดีอกดีใจกับทางน้องเวยเนาะ หรือว่าทางทีมงานเพิ่นก็บริหารกันเองจัดแจงเอาเนาะพี่น้องเนาะ ถือว่าผู้หลักผู้ใหญ่เพิ่นก็หลายท่านเพิ่นก็ซดซอยกันเนาะ อยากให้น้องเพิ่นไล่พี่น้องเนาะ ถือว่าดีใจนำพี่น้องเนาะ เพราะว่าทางเฮานี่ก็คือบ่สามารถที่ว่าสิเข้าไปแบบว่าพบเพิ่นเมื่อวานนี่ เพราะว่าเฮาก็บ่มีหยังให้เพิ่นหั้นนะพี่น้องเนาะ ก็ถือว่าปล่อยทางเขาบ่าวหล้าเพิ่นบริหารเลยพี่น้องเนาะ ถ้าว่ามีการช่วยเหลือเข้ามาเนาะ ถือว่าทางผู้หลักผู้ใหญ่เพิ่นเนาะ มอบหน้าที่ให้เป็นสะพานบุญ ทางบ่าวเพิ่นก็ยินดีเนาะพี่น้องเนาะ เป็นสะพานบุญไปให้ ถือว่าอันยังจะได้เข้าไปอยู่หรอกพี่น้องเนาะ เพราะว่าทางบ่าวแซนเพิ่นนี่มีสิซื้อหยังแหละพี่น้องเนาะ ไปให้น้องเพิ่นซื้อหวด ซื้อเป็นเครื่องครัวนี่แหละเนาะ มีแต่ว่าเฮานั่นรอให้น้องเพิ่นมีหลักมีฐานเนาะ หรือว่ามีที่อยู่ที่พักที่เซาก่อน เฮาจั่งสิไปสมทบเนาะ ซดซอยน้องเพิ่น อันนี้เพิ่นยังบ่ทันได้มีว่าเฮือนซานบ้านช่อง หรือว่ากระตูบ หรือว่าที่ดินอยู่เป็นของตัวเองเนาะ เฮาซื้อไปให้ แล้วก็เพิ่นก็ไปปะไว้ ฝากไว้เฮือนผู้นั้นแหน่ เฮือนผู้นี้แหน่เนาะ อีกอย่างเฮาก็ย้านเครื่องน้องเพิ่นนี่เหี่ยเนาะพี่น้องเนาะ เพราะว่าน้องเพิ่นก็คนไปคนมาอยู่แล้วนะ ลางเทื่ออยู่บ้านนั่นแหน่ ลางเทื่อก็ไปมาบ้านลุงจุยแหน่ ซี้นะพี่น้องเนาะ จักไผสิไปเป็นคนเฝ้าเครื่องให้บัดนี้เนาะ คือได้ยินเพิ่นว่ามื้อนี้แหละสิพากันปลูกกระต๊อบบัดที่ดินบัดยังไปอยู่ของเพิ่นคือเก่าหั้นนะ เพิ่นว่าสิหาซื้อให้น้องๆเพิ่นน่ะอยู่แคมทาง นี่ทางเห็นทางคลิปบ่าวพรพี่น้องเนาะ อยู่แคมทาง แคมทางก็คักอีกแบบหนึ่งพี่น้องเนาะ สะดวกสบาย ได้รถถีบ เมื่อคืนนี่ก็พากันนอน นี่แหละ พร้อมเครื่องพร้อมของนำไหนพี่น้องเอ้ย ก็มีแต่ว่ามื้อนี้เนาะ ทางบ่าวเผยกับบ่าวแสงก็สิได้พากันขึ้นไปบ้านน้องสายฝนกับลุงโจยคือเก่าเนาะพี่น้องเนาะ เพราะว่ามื้ออื่นนี่เพิ่นก็สิได้พากันยกเสาเฮือนน้องสายฝนพี่น้องเนาะ บ่ฮู้ว่าทางน้องเบยเพิ่นสิมาซอยบ่เนาะ เมื่อคืนนี่ หรือว่าเขาเว้าหล่าเว้าหยัง เพิ่นสิมานอนเฮือนลุงโจยบ่เนาะ เพราะว่าเฮา แท้จริงนะ มื้อวานนี่นะ ทางน้องเบยเพิ่นก็อยู่หั่นอยู่พี่น้องเนาะ แล้วก็ทั้งเอาเว้าหล่าเว้าสัญญาก็มาเนาะ แต่ว่าเพิ่นน่ะอยู่นำน้องพุ้นเนาะ ให้บ่าวพรน่ะมานอนอยู่เฮือนลุงโจยนี้เนาะ เพราะว่าเพิ่นก็อยู่นำน้องเพิ่นนั่นแหละพี่น้องเนาะ บ่ได้ไปไสดอก ทางบ่าวหล่าเพิ่นก็บ่ได้พากันกลับมาดอกเนาะ เพราะเฮาเห็นในคลิป เพราะว่าเพิ่นนัดกันไปซื้อรถถอกรถถีบหั้นนะ เอา ก็ถือว่ามอบหน้าที่ให้เพิ่นไปพี่น้องเนาะ นี่แหละเฮาก็บืนอยากให้น้องเพิ่นมาอยู่ แล้วก็เพิ่นก็มาบ่ได้ ก็ถือว่าเฮาก็ถือว่าแล้วแต่ทางบ่าวหล่าบริหารเนาะ เพราะว่าเป็นเคสของทางบ่าวหล่าเพิ่นเนาะ เอฟซีก็คือว่าเม้นมาหลายอยู่พี่น้องเนาะ ว่าอยาก บ่เห็นดีนำที่ว่าทางบ่าวหล่าสิไปปลูกกระต๊อบกระแต๊บให้อยู่กลางปอกกลางป่าเนาะ เพิ่นก็ย้านว่ามันเกิดความเสี่ยงหรือว่าอันตรายเนาะ เพราะว่าน้องเพิ่นนี่บ่เคยฮับ บ่เคยได้สิ่งของจากผู้ใหญ่เนาะ ย้านชาวบ้านหรือว่าหมู่คู่เนาะ บ้านใกล้ชิดเรือนเคียงน่ะ อิจฉาน้อง ย้านว่ามาเว้าจั่งซั้นจั่งซี้หั้นนะพี่น้องเนาะ หรือว่ามาลักขโมยกันก็ได้เด้พี่น้องเนาะ เฮาอยู่ในป่าในหยังเนาะ มีแต่ว่ามื้อนี้ก็ติดตามเบิ่งพี่น้องเนาะ ว่าเพิ่นสิซื้อที่ดินให้น้องอยู่แคมทางบ่เนาะ เพราะว่าทางที่ดินอยู่ใกล้แปะทางเนี่ยก็มันก็แพงนะพี่น้องเนาะ คือทางบ่าวพรเว้าแหละ มันก็มีหลักแสน แสนปลายเนาะ ถ้าว่าเฮาสิไปซื้อล่ำหมื่นสองหมื่นนี่ก็คือสิบ่มีพี่น้องเนาะ นอกจากเพิ่นว่าจำเป็นมีแบ่งให้เนาะ แต่ว่าทั้งดินเฮือนเพิ่น คือนี่เพิ่นเว้านั่น คือว่าน้องเบยเว้าคือว่า 10 ล้าน สิเป็นเฮือนทางในบ้านคือเก่าเนาะ นี่แหละมันก็อยู่ในคือเก่าพี่น้องเนาะ ยังอยู่ในคือเก่า มันก็ผ่านป่าผ่านดงผ่านดอนไปคือเก่าเนาะ เอา ก็ถือว่าดีใจนำเพิ่นนั่นแหละพี่น้องเนาะ เพราะว่าเพิ่นได้ทั้งโทรศัพท์ แล้วก็รถถีบ แล้วก็ที่ดินเนาะ แล้วก็สิมีการช่วยเหลือต่างๆเข้ามาเนาะ ทางน้องอาเวยเพิ่นก็ได้ ถือว่าชีวิตเพิ่นก็เปลี่ยนแปลงไปหลายพี่น้องเนาะ หลังจากที่ว่าทีมงาน YouTube เข้าไปช่วยเหลือเพิ่นพี่น้องเนาะ เอา จั่งใดทางบ่าวเผยก็สิพยายามเนาะพี่น้องเนาะ อยาก อดบ่ได้ก็เข้าไปหาเพิ่นอยู่พี่น้องเนาะ ไปแสดงความยินดีกับน้องเพิ่นเนาะ ว่ามีแต่ว่าเฮาให้น้องเพิ่นมีที่พักที่เซาซะก่อน จั่งเข้าไปหาเพิ่นเนาะ เพราะว่าถนนหนทางสิเข้าไปหาน้องเพิ่นนี่ก็ถือว่ามันไกลเนาะ รถใหญ่เฮาก็เข้าไปลำบากแน่พี่น้องเนาะ สองข้างทางมันสิมีง่าไม้ง่าหยังเนาะพี่น้องเนาะ เฮาก็ย้านขีดรถหั้นนะ ถ้าเป็นรถจักรมันสิไปได้ง่ายพี่น้องเนาะ นั่นแหละพี่น้องเอ้ย คือทางลุงโจยน้องสายฝนเพิ่นก็ยินดีเนาะ ที่ว่าสิให้น้องเพิ่นมาอยู่พี้เนาะพี่น้องเนาะ แต่ว่าน้องเพิ่นก็เที่ยวไปเที่ยวมา แล้วก็เพิ่นก็บ่ได้ว่าหยัง ทางลุงโจยก็ยินดีต้อนรับเนาะ มื้ออื่นนี่ก็มีแต่ว่าขอให้น้องเพิ่นน่ะมายกเสาเฮือนซอยทางน้องสายฝนกับลุงโจยแน่เด้อเนาะพี่น้องเนาะ ทางผู้ใหญ่เพิ่นก็ว่าให้มาซอยกันเนาะ ถึงเพิ่นสิบ่มาก็คือเว้าแหละพี่น้องเนาะ เพิ่นก็อยากอยู่บ้านเกิดเมืองนอนของเพิ่นเนาะ อันเรื่องที่เพิ่นหายตรงหายตัวไปก็ถือว่าหายเข้าป่าก็ได้ยินทางคลิปบ่าวพรเนาะ เพิ่นว่าทางวิญญาณ เนาะพี่น้องเนาะ อันนี้ก็คือความเชื่อของบุคคลเด้อพี่น้องเด้อ วิญญาณพ่อเพิ่นน่ะพาไปว่าซั่นเนาะ พาไป เพิ่นก็ไปตามหลังพ่อเพิ่นว่าซั่นเนาะ เพิ่นไปก็ไปแบบใจอยากไปเพิ่นว่าเนาะ ได้ยินทางเพิ่นเว้าอยู่ก็ นี่เฮาก็เชื่อแน่บ่เชื่อแน่พี่น้องเนาะ จักสิว่าใดๆ เนาะ เทื่อเพิ่นน้องเพิ่นก็ไปเองเพิ่นก็มีเนาะ คือเว้าแหละพี่น้องเนาะ ก็คือว่า เฮาบ่ส่องบ่เห็นหั้นนะพี่น้องเนาะ ว่าแม่นแท้บ่ ว่าพ่อเพิ่นพาไปจังซี่จังซั่นหั้นนะ อันนี้ก็ถือว่าเพิ่น จักสิว่าจั่งใด เพราะว่าทั้งบ่าวหล้าบ่าวพรเพิ่นเชื่อแนวนั้นเนาะ เพิ่นว่าพ่อเพิ่นน่ะพาไปจังซี่จังซั่น เพิ่นตายไปหลายปีแล้ว บ่ได้เฮ็ดบุญ หรือว่าบ่ได้แจกสังฆทานไปให้เพิ่น เพิ่นก็ยังเป็นห่วงลูกเนาะ เป็นห่วงลูกก็คอยเบิ่งคอยแยงอยู่ว่าซั่นเนาะ เอา จั่งใดเฮาก็ติดตามเรื่องราวเบิ่งนำกันเนาะพี่น้องเนาะ ในคลิปของทางบ่าวพร บ่าวหล้า บ่าวสัญญา เพราะว่าเพิ่นติดตามตลอดเนาะ ทุกมื้อพี่น้องเนาะ ทางบ่าวเผยบ่าวแซนนี่คือก็แต่น้องที่ไปหาน้องเพิ่นมื้อนั้นแหละพี่น้องเนาะ แล้วก็บ่ได้เข้าไปเลยพี่น้องเนาะ ว่าสิเข้าไปมื้อนั้นก็ถือว่าได้ยินว่าน้องเพิ่นหายไปก็บ่ได้เข้าไปเลย ได้ยินว่าน้องเพิ่นออกมาแล้วเนาะ ออกมาเฮือนลุงจุ๋ยแล้วเนาะ ออกมาแล้วนี่ ทางบ่าวบุญเผยสิพากันขึ้นไป เพิ่นก็พากันกลับพี่น้องเนาะ เพิ่นก็พากันกลับ ก็เลยบ่ได้พ้อกันจักเทื่อพี่น้องเนาะ นั่นแหละพี่น้องเนาะ นอนอยู่หั่นได้ นอนอยู่เฮือนลุงจุ๋ยหั่นมื้อนั้นน่ะพี่น้องเนาะ ทางบ่าวหล้าบ่าวนั่นสัญญาเพิ่นก็พาน้องกลับเลย มื้อวานนี้เพิ่นก็ เอาบ่าวหล้าบ่าวสัญญาเพิ่นก็สิพากันอยู่หั่นแหละเนาะพี่น้องเนาะ อยู่บ้านน้องหั่นแหละ เพียงแต่บ่าวหล้าน่ะบ่ได้มานอนเฮือนลุงจุ๋ยซื่อๆ เนาะ ให้บ่าวพรน่ะมาเนาะพี่น้องเนาะ บ่าวหล้ากับบ่าวนั่นน่ะอยู่กับน้องหั่นเนาะ มีแต่ว่าเพิ่นทะเลาะกันไปซื้อรถซื้อจักรยานซื้อโทรศัพท์ แล้วก็ไปเบิ่งที่ดินเนาะ เอา ก็ถือว่าถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อพ่อแม่พี่น้อง มื้อนี้ก็มาเล่าหรือว่ามาเห็นคลิปเนาะ ก็แสดงความยินดีกับน้องเบยที่ว่าเพิ่นได้หลายสิ่งหลายอย่างเนาะ ที่ทางผู้หลักผู้ใหญ่เพิ่นช่วยเข้ามาเนาะพี่น้องเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณ FC พี่น้องเด้อที่เข้ามาติดตามให้กำลังใจทั้งบ่าวบุญเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวบุญเผยไปเนาะพี่น้องเนาะ มื้อนี้ทางบ่าวบุญเผยก็สิพากันขึ้นไปเฮือนน้องสายฝนคือเก่าพี่น้องเนาะ ไปอยู่เฮือนมื้ออื่นเนาะ จั่งใดก็ภาวนาเนาะพี่น้องเนาะ ให้ทางน้องเวยเพิ่นเนาะ มาซอยยกเสาเฮือนลุงจุ๋ยนี่เด้อเนาะพี่น้องเนาะ พอได้ถามไถ่กับน้องเพิ่นว่า หลังจากที่ว่าเพิ่นเคยอยู่ในป่าในหยังแบบนั้นเนาะ และมื้อนี้เพิ่นได้หลายสิ่งหลายอย่างเนาะ เพิ่นสิประทับใจแบบใด เพิ่นสิมีความรู้สึกแบบใดเนาะ หลังจากเพิ่นที่เคยอยู่เดียว หรือว่าอยู่ผู้เดียวนะ เพิ่นสิความรู้สึกดีใจส่ำใดพี่น้องเนาะ เอ้า จั่งใดก็ฝากพ่อแม่พี่น้องติดตามเป็นกำลังใจทางบ่าวบุญเผยนี่เด้อ ฝากกดไลค์กดแชร์เนาะพี่น้องเนาะ เอ้า พี่น้อง สำหรับคลิปนี้ทางบ่าวบุญเผยก็สิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบายพี่น้อง